ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. މިފަހަރުގެ ތީމަކީ ޑިސްކޯ ނައިޓް. ދެން އަޅުގަނޑު ނަގާފަ މިއިން ލަވަޔަކީ ހުންނަންތަވީ. މި ވަރަށް ގިނަ ބަޔަކަށް، ވަރަށް ގިނަ ބައެއްގެ ފޭވަރިޓެއް. ދެން ސަޅިވާނެ ވަރަށް މި ލަވަ. ބަލާއްޗު. ފަހެ ދެން ނެތީހޭ މޮޅު ޙަކީމެއް ބޭހަކުން ފަރުވާޔަކު. ފޮހެލާދެވޭ ފަދަ ޑޮކްޓަރެއް ވާހިތުގެ ބައްޔަށް އުފެދިފާ. ހުންނަންތަވީ އުމުރަށް މިހެން ހިތުގަ އެދުންވާ ނުފުދިފާ. އެ ހުންނަންތަވީ ކަރުނުގެ ތެރެ ތެމި ފޯވެގެން ގޮސް ފުދިފާ. ހުންނަންތަވީ އުމުރަށް މިހެން. އެ މާމެލާ މެލިތަކު ތެރޭ ފަރިވާ ވަގުތުގަ ދެކިލުމާ. އެ މާމެލާ މެލިތަކު ތެރޭ ފަރިވާ ވަގުތުގަ ދެކިލުމަށް. އެ މާބުލާކަން ފަހެ ވަނީ ކޮންތާކުގަހޭ ހޯދިފާ. ހުންނަންތަވީ އުމުރަށް މިހެން ހިތުގަ އެދުންވާ ނުފުދިފާ. ހުންނަންތަވީ ކަރުނުގެ ތެރެ ތެމި ފޯވެގެން ގޮސް ފުދިފާ. ހުންނަންތަވީ އުމުރަށް މިހެން ހިތުގަ އެދުންވާ ނުފުދިފާ. އެ ހުންނަންތަވީ އުމުރަށް މިހެން ހިތުގަ އެދުންވާ ނުފުދިފާ. ހުންނަންތަވީ ކަރުނުގެ ތެރެ ތެމި ފޯވެގެން ގޮސް ފުދިފާ. ރީތި. އިނގޭ. އެކަމް ވަރަށް މަޖާ ގޮތެއް ވޭ އިނގޭ. ޝަލަބީއަށް ނުބަލާ މިހެން ވޮއިސްއަށް ޝަލަބީގެ އަޑަށް ކޮންސެންޓްރޭޓް ކޮށްލާއިރު އަނެއް އިމޯޝަން ވެސް ފީލް ވޭ އިނގޭ. ވަރަށް ރީތި މިބުނީ. ފީލް ވޭ ވަރަށް ލަވަ. އެކަން ޝަލަބީއަށް ބަލާލީމަ އެކްސްޕްރެޝަން މަދުވޭ އެބަ މޫނުމަތި. އެ ކިހިނެއް ވާގޮތެއް؟ އެއްވެސް އެކްސްޕްރެޝަނެއް ހުންނަ މީހެއް ނޫނޭ. ޒޮމްބީއެކޭ. އެ ވަރަށް މުހިއްމު އެއްޗެކޭ ޝަލަބީ. އިނގޭ އެއަށް މަސައްކަތް ކުރައްޗޭ އިނގޭ. އިމޯޝަންސް ބޭނުން ވާނެ. އަސްލު ނޯޓްސްތަކާ އެއްވަރަށް ބޭނުން ވާނެ އިމޯޝަން ވެސް. އިނގޭ އެއަށް މަސައްކަތް ކުރައްޗޭ. ރީތި. ތެންކް ޔޫ. ތެންކް ޔޫ. ޝަލަބީ އިބްރާހިމް. ޚިޔާލް ދީބަ، ހުންނަންތަވީ އުމުރަށް މިހެން ހިތުގަ ގާގަ ތި އަނެއް ކިޔާ ނޯޓުތައް ވޭރިއޭޝަންތައް، I need to listen to it. ހުންނަންތަވީ އުމުރަށް މިހެން ހިތުގަ އެދުންވާ ނުފުދިފާ. ހިތަށް އަރަނީ އެހާ ކުޑަ ޓައިމް ޕީރިއަޑެކޭ މި ލިބެނީ އެ ގާގަ ދޯ. ހަމަ ނެނޯ ސެކަންޑެއް ވަރު މި ލިބެނީ. ލިބޭއިރު ގާތްގަނޑަކަށް ފަސް ވަރަކަށް ހަ ވަރަކަށް ނޯޓް އެ ދޭތެރޭގަ ދުވާތީ އަސްލު އަޖައިބެއް ހަމަ އިންނަނީ. އެހާ ޕާފެކްޓް ވީމަ. ވަރަށް ޕާފެކްޓް ކިޔުން ހަމަ. އަސްލު ވަރަށް މޮޅު ކިޔުމެއް ތި ކިޔަނީ. އެއީ، އެ ވަރަށް ކުޑަކުޑަ ޓައިމިންތަކެއް، ވަރަށް ކުޑަކުޑަ ދޭތެރެތަކެއް މި ލިބެނީ އެކްސްޕްރެޝަން ދައްކަން، ވޯކަލީ ދައްކަން ލިބޭއިރު އޭގެ ތެރޭގަ ބައިވަރު ނޯޓްތަކެއް ކިޔާލުން އެ އަސްލު ވަރަށް މޮޅުވި ހަމަ ލަވަކިޔުންތެރިއެއްގެ ހައިސިއްޔަތުން. ތެންކް ޔޫ. ޝަލަބީ ތި ހާދަ މޮޅު ކުއްޖެކޭ އަސްލު. ތި ބަނޑިތަކާ އެއްޗެހި ހާދަ އެފަޓްލެސް އެ އަންނަލެއް. ދުވަހަކުވެސް ތީތި ދޫކޮށްނުލައްޗޭ. ހަމަ ޕަރފޯމަންސަށް ދެން ބޮޑަށް ވަރކް ކުރޭ. މިހާރުވެސް ނޯޓިސް ކުރެވޭ ވަރަށް ކުޑަކޮށް މިހެން ނަށާލާ ދޯ، ކުޑަކޮށް އެއްޗެހި ހަދާ. އެކަމު އެއަށްވުރެސް ބޮޑު ކުރަން އެކްސްޕްރެޝަންސްއާ މިހެން ކެމެރާޔާ ކުޅެލުމާ ދޯ އެއްޗިތައް. ވަރަށް ރީތި ލަވަ. ބޭނުމެއްނޫން ޝަލަބީ އިށީނުމުގެ ކުރިން އަންޏަ އިށީންނާކަށް. ވަރަށް ރީތި. ތެންކް ޔޫ. ޝަލަބީ، އިއްބެވެސް އަންޏަވެސް ފާހަގަކޮށްފި ދޯ އެކްސްޕްރެޝަންސްގެ ވާހަކަ. ޒޮމްބީއެއް ނޫން ތީކީ އިނގޭ. މިހާރު ސީލަޔަން ތިހިރީ ދޯ. މިސާލަކަށް ޝަލަބީ، މިސާލަކަށް ކިޑީ ދެން ކޮންމެސް ލަވައެއް ކިޔާލަމާ. ހިތް އުފާވާ ހިނދު އުއްމީދުތަކުން ހިތް ފުރެޔޭ. ވޮއިސުން އެބަ ކިޔަން ދޯ ހަމަ. ލަވަ އެބަ ކިޔަން ރަނގަޅަށް. But you just don't sing ދޯ. You have to act too. އޭރުން ކޮމްޕްލީޓް ވާނެ ޕަރފޯމަންސް. މިސާލަކަށް، ހިތް އުފާވާ ހިނދު އުއްމީދުތަކުން ހިތް ފުރެޔޭ. You give a smile when you're happy. You be sad when you're sad. ދޯ، full of emotions އެކި ލަވަ ލަވައިގަ މިހިރީ. So try that. އިނގޭ، you can do this, man. You're doing it already. ވޮއިސުން. Just complete ކޮށްލަންވީ އެ ޕާޓް. ހަމަ، you'll be perfect އޭރުން. އިނގޭ. ވަރަށް ރީތި ޕަރފޯމަންސް. I loved it. Thank you.